ఇక బులెటిన్లో మనకు ఒక అప్డేట్ అందుతుంది. తూర్పు నావికా దళానికి చెందిన విశాఖ ఐఎన్ఎస్ కళింగలో మిస్ఫైర్ కారణంగా నేవీ ఉద్యోగి వీరేందర్ మరణించాడు. తీవ్రంగా గాయపడిన వీరేందర్ను ఆసుపత్రికి తరలిస్తుండగా మృతి చెందాడు. అర్ధరాత్రి జరిగిన ఈ ఘటన ఆలస్యంగా వెలుగు చూసింది. ఈ అంశానికి సంబంధించి మరింత సమాచారాన్ని మా కరెస్పాండెంట్ శ్రీదేవి అడిగి తెలుసుకుందాం. శ్రీదేవి, చెప్పండి, ఐఎన్ఎస్ కళింగలో మిస్ఫైర్ గల కారణం ఏంటి? కారణాలు అసలు లోపల తను ఆత్మహత్య చేసుకున్నాడా లేదా మిస్ఫైర్ అయిందా, ప్రమాదవశాత్తు గన్ పేలిందా అన్న విషయం మాత్రం నిర్ధారణకు రాలేదు. ఎందుకంటే ఈ విషయం మీద నేవీ అధికారులు ఎవరు కూడా స్పందించకపోవడం అన్నది ఇందులో మనం చెప్పుకోవాల్సిన విషయం. ఘటన ఎలా జరిగిందన్నది తెలీదు. జరిగినటువంటి ఘటన మాత్రం ఐఎన్ఎస్ కళింగాలో జరిగింది. ఇక్కడ సాధారణంగా సీ మెరైన్స్ లో శిక్షణ ఇవ్వడం జరుగుతుంది ఈ నావికా స్థావరంలో. ఆ శిక్షణ కార్యక్రమంలో ప్రమాదవశాత్తు గన్ పేలిందా లేదంటే ఒక్కొక్కసారి అక్కడ ఉన్నటువంటి పరిస్థితులు బట్టి, అంటే శిక్షణ బట్టి కూడా అక్కడ చాలా తీవ్రమైనటువంటి ఒత్తిడిలకు గురై కూడా నేవీ సిబ్బంది కొంతమంది ఆత్మహత్యయత్నానికి పాల్పడినటువంటి ఘటన గతంలో కూడా తీసుకున్నాం. సో ఈ ఘటన బట్టి చూసుకుంటే మనకి అతను నేవీ జవాన్ గా చెప్తున్నారు. జవాన్ అతను వీరేందర్ గా చెప్తున్నాడు. అతను ఏ స్టేట్ అన్నవాడు కూడా చెప్పడం లేదు. సరైనటువంటి పూర్తి సమాచారం నేవీ సిబ్బంది అందివ్వడం లేదు. ఇప్పటికే వాళ్ళంతా కూడా కనీసం వస్తున్నటువంటి కాల్స్ కి రెస్పాండ్ కావడం లేదన్నది విషయం తెలుస్తోంది. దీన్ని బట్టి ఇది ఆత్మహత్యగా చేసుకున్నట్లుగా కొంతవరకు మనం నిర్ధారించుకోవచ్చు. అయితే ఈ విషయం మీద హాస్పిటల్ యాజమాన్యానికి కూడా తెలియదు. బుల్లెట్ ఇంజరీతోను హాస్పిటల్ తీసుకొచ్చేసరికి అతను మృతి చెందాడని వైద్యులు నిర్ధారించడంతో రాత్రి 12:30 గంటల ప్రాంతంలో అతని మృతదేహాన్ని మార్చురీలో ఉంచారు. నాగరాజ్, థ్యాంక్ యూ శ్రీదేవి అప్డేట్స్ అందించినందుకు.